아가서 1장 솔로몬의 아가라 내게 입맞추기를 원하니 내 사랑이 포도주보다 나음이르구나 내 기름이 향기로워 아름답고 내 이름이 쏟은 향기름 같으므로 처녀들이 너를 사랑하는구나 왕이 나를 그의 방으로 이끌어 들이시니 너는 나를 인도하라 우리가 너를 따라 달려가리라 우리가 너로 말미암아 기뻐하며 즐거워하니 내 사랑이 포도주보다 더 진함이라 처녀들이 너를 사랑함이 마땅하니라 예루살렘 딸들아 내가 비록 거무나 아름다우니 개다리의 장막 같을지라도 솔로몬의 휘장가도 같구나 내가 햇볕에 쬐어서 거무스름 할지라도 흘겨보지 말것은 내 어머니 아들들이 나에게 놓아요 포도원지기로 삼았습니다 나의 포도원을 내가 지키지 못하였구나 내 마음으로 사랑하는 자야 내가 양치는 곳과 정우에 쉬게 하는 곳을 내게 말하라 내가 내 친구의 양떼 곁에서 어찌 얼굴을 가린 자 같이 되랴 여인 중에 어여쁜 자야 내가 알지 못하겠거든 양떼의 발자취를 따라 먹자들의 장막 곁에서 너의 염소 새끼를 먹일지니라 내 사랑아 내가 너를 바로의 병거의 춘마에 비하였구나 내 뒷뺨은 딴 머리털로 내 목은 구슬깨미로 아름답구나 우리가 너를 위하여 금사슬의 은을 박아 만들리라 왕이 침상에 앉았을 때에 나의 나도 기름이 향기를 뿜어냈구나 나의 사랑하는 자는 내 품 가운데 몰략 향주머니요 나의 사랑하는 자는 내게 엔게디 포도원의 고베라 송이로구나 내 사랑아 너는 어여쁘고 어여쁘다 내 눈이 비둘기 같구나 나의 사랑하는 자야 너는 어여쁘고 화창하다 우리의 침상은 푸르고 우리 집은 백향목 들뽀 잔나무 석가래로다